ঘরর মইধ্যে বউঅর আতত জামাইঅল জব্দ অই যাইবো গই। মরতফুয়াঅল মাতিত থাইক্তো ন, বউঅর ঢাগর চোডে মরতফুয়া নরম গরি ফেলাইবো দে। এইল্লা নরম অই গেইয়ে না? যেভাবে ঢাগ মারিবো চোড। তোরা মরতফুয়া না, লারি চাইলাম দে না, ফইলা সাদত। হঅর সুরে মানুষ বড় সুন্দর থাইবো, ভিতরে ইমান থাইক্তো ন। হঅর সুরে জুব্বায় টুব্বায় ফাগড়ি টাগড়িয়ে, মানে খুব সুন্দর থাইবো। ইবা বউত বড় মৌলভী সাব হুজুর। ন বুঝো? ছোড হালত্তুন নাইচ হইল্লে ট্রেনিং লইয়্যে হইত ফাইত্তাম ন। এবার আর দুর্গা পূজাত ফেট্টুয়ায় নাচের দে ফেট্টুয়া। মাইয়াফুয়া দে উয়ারে নাইচ্চে দে দেইক্কোন না? ন মাতর কা? দুর্গা পূজাত। বাল ন মলই। গোডা ডজন উদ্দা গেইয়্যে দে, এবার দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এইসো। উন এ বছর কিন্তু আল্লার রহমতে দেইক্কি, এ ফেট্টুয়া অলরে, উন ওয়াবি অল, এ বাতেল অল, আজীবন আঁরা সুন্নি অলরে মাজার পূজারি ডাইক্কি। তারা যে হত বড় দুর্গা পূজারি, মূর্তি পূজারি, এ বছর দেহা গেইয়্যে। অনা ঠিক নে? আহা। আত তুলিয়েরে আত তুলের দে। 10, 12, 15 গেইয়্যে মলই। মাইক লইয়েরে হঅদ্দে, আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া করতেছি। খোদার লানত ন ন ওডে তোর উদ্দি। গোতাইলত ঝাঁডা যিয়ান আছে ইয়ান বাইট্টে ইয়ানরে হঅদ্দে মইজ্জা ঝাড়ু। ইয়ান গোডা দিন গলাই দিলে অত মিন্নতানা আদায় অইতো ন। তোর ঢিক্কা মলই ওডো হডে যাই শুকরিয়া গরে চ ভাই। তার মা ফেট হাডি বার গরি দে সিজার দিয়েরে, জানরে কোরবান দিয়েরে বার গরি দে, এই মা শুকরিয়া হনদিন ন মাতর কা? ন গরে। শুকরিয়া গইত্তো গিয়ে ওই অডে দুর্গা পূজার দশাত ইগ্গুয়া আছে দে ইবারে আট্টাত বডিয়েরে হঅদ্দে নমস্কার। ইবা হঅদ্দে কি দরকার? ধর্ম তোরগুয়া খাইয়্যস খাইয়্যস, আঁরগুয়া খাই ফেলাবি নে? অইছে। উন হনো মিছা হতা হইদ্দে না। উন বেক চাক্কুর চোগে দেইক্কি দে উন হইদ্দে। আট্টাত বডিয়েরে ভাই, এডে সালামও গরের তো। এডে সুন্দর গরি সালাম টালামও গরের। যাইয়েরে আত বডি ফেলিয়্যে। দশাতিরে বুঝাই দেদ্দে নমস্কার। দশাতি হঅদ্দে কি দরকার? ধর্ম তোরগুয়া খাই ফেলাইয়্যস। হঅদ্দে ধর্ম খাই দে ন, ধর্ম দি ফেলাই, মনে দি ফেলাই, চেয়ারগান দিলে অইবো। হনো ভুল অর না? বউত বড় আফসুস। হতা ন হইয়্যো। তইলে ইয়াল্লা আঁর নবীয়ে শেষ জমানাত হইয়্যে দে ইমান লাহন, আতর তাল্লুত আগুন লাহন যেন কঠিন, ইমান লাহনও, ন মাতর কা? কঠিন। মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়্যে, ইসলাম হডে থাইবো? মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়্যে, ইসলাম হডে থাইবো? আঁরা যেগুন দিন ধর্ম শিখাইয়্যুম দে মলই অল যুদি হিন্দু ফারা যাইয়েরে মূর্তির সামনে সইদা মারা ফরে, তো আঁরাত্তুন আর কি ফাইবা তোঁয়ারা? এই যে হন, ঠিক নিয়া? যারা ইসলাম ইসলাম গরে, ইসলাম বিয়ারি অলে যাইয়েরে তো মূর্তিরে এডে সইদা মারের। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। ইবা যাই হনদিন মূর্তি ঘরে সইদা মাইরগে না? আঁরার দুঃখ তো এডে না। তইলে আইয়্যোন, আসল নকল বাছি লই ফেলাইবা। কারণ আল্লায় তোঁয়ারে আকল এক্কান দিয়্যে। তুঁই ভোট হারে দিবা ইয়ান আঁই হইতাম ন, ইয়ান তোঁয়ার বিবেকরে হইবা দে। যে মলই যাইয়েরে হিন্দু ফারা যাই, হিন্দুর হাম, দুর্গা পূজার হাম অইলদে বঅনের, এইসে ন মাতের। বঅনের হাম যেত্তে মলই লই ফেলাইয়্যে, গীতা ইবা যেত্তে ফরা শুরু গরি গিয়ে, বঅনে হঅদ্দে আঁর চরি গেইয়্যে। বছর হাবারে যিয়ান ফাইতাম মাল ইয়ান তো ইতে খাই আতাই দিয়্যে। আঁই হনদিন তার ঈদর জামাতত যাইয়েরে ডিস্টার্ব ন গরি। কোরবাইন্যা জামাতত যাইয়েরে, বরাত কদরত যাইয়েরে, তারা মলই অল আইয়েরে যে গীতা টানা শুরু গরিগে, এহন আঁরার গুনা মনে গরিবো দে আঁই কিচ্ছু ন জানি। এ চরি তো আঁরগান খাই ফেলাইয়্যে। ন মাতর কা? হনো ট্যাবলেট ইতে এত্তুন তোরা খাই ফেলাইয়্যে না? তো জোরে হঅ না। অয়। সামনের গুন ন মাতিলে বিরক্তি লাগে। বেটায় ঠান্ডা ন মারিবো। ফুল আওয়াজে হতা হইবে। তইলে হনো বিরক্তি অন না? আহা। আজিয়া আইবার সমত দেইদ্দে ফেসবুকত দেইদ্দে মলই, ওই কুষ্টিয়ার আরামজাদা, ছুরি মাছ। ছুরি মাছ মানি লাম্বা মিক্কা দেরি। ইবা হদ্দে আঁই যদি ফেসবুকত স্ট্যাটাস দি, এহনো 100 মাইয়াফুয়া বিয়া গরিত ফাইরগুম। আঁর ফুতত্তু দক কদু আছে যা শরীলত। কাম্মো তই ফুতাইন বড় কাম্মো। এই যে মাতের নি। আর উগ্গোই ফত্তিন ফেসবুকত স্ট্যাটাস দেদ্দে, আমরা অনেক মাজার ভেঙে ফেলেছি, এখন আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা বানাইয়ুম। এডে যেন ফোয়া হাম চালাইত ফারি মতো। ইতারা ফাতল গোস্সর ফাল্লা। হতা আঁরগুন এই ঢগর দ ভাই। হই, উনার কেউ হইতো নাই ছাড়া। মাইজভান্ডার ভাঙি ফেলাইবো নি, এডে এক্কান বড় এক্কান কি বানাইবো? মাদ্রাসা বানাইবো। ফোয়া হাম চালাইতো। তোঁয়ারা তো সুন্নি হদু আছো দে, মিডে সুন্নি। হদ্দে ওয়াবি মাদ্রাসার ফরা হরা আছে। এডে হরা দিস না গরা দিস হইতে না। এই ফোয়া ইবা এক্কেবারে চাঁরা চুরা ভাঙিয়েরে বাড়িত ফাটাইয়ে। এই যে হন নি। তুই হরা হই দিবি দে না। বউত বড় বদনসিব, আঁরার নসিবর হরাবি। খবরদার। ভাই অল, মুরব্বি অল, উন আদার ডিস্ট্রিক্ট দে মাজার ভাঙি ফেলাইত্তের গি দে। ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া। অলি আল্লার শহর। ইতে মনে গরি দে ইয়ানো ভাঙি ফেলাইত্তের ইবো মাইজভান্ডার। বাবা মোসন অলিয়ত। ইতে বুঝিত ন ফারে দে আঁর ফুতে। ভান্ডারির হদুয়া ফাগল আছে দে, ইতার এইল্লা বডি হডি ধরি লই, ওই মইষর ফিছুদি এক্কেবারে গলাই দিত ফারিবো দে, এইল্লা ভান্ডারির ফাগল হদুয়া আছে তো। উনর ন মাতার কাই ন বুঝির। এই। আর লিস্কত ন গেলাম দেরি। নইলে আরো কিছু নিচে আছে হতা। আপাতত হদ্দুর অ্যান্টিবায়োটিক টেস্ট অইত্তারে চাইয়ে না। উন বেগ্গুন জার গইত্তো। ইয়াল্লা, আঁই মিডিয়া লাগাই দি দে, ফুতাইনরে খবর লইবেল্লাই। আহা। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু অলি আল্লার নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। বড় গরি হঅ না সুবহানাল্লাহ। আনোয়ারারে আলোকিত গরি দিয়ে আঁর বাবা মোসন অলিয়ে। আনোয়ারারে কি গরি দিয়ে? আলোকিত গরি দিয়ে। জ্বলের না? আরে রাইতর 3টা বাজেও আশেক ফাইবে দে জিয়ারত গরের। উন ন মাতর কা? ফাত্তরত গরি ভাসি আইস্যে দে সুদূর আরব সাগরত্তুন। ফাত্তর ইয়ান এহনো আছে না? উন ন মাতর কা, আছে না? কিয়ত গরি? ফাত্তর ভাসে না? হন নি? কিন্তু মান লাহুল মওলা ফালাহুল কুল। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান ইবার আল্লার অলির হাতের তালুর মধ্যে চলে আসে। ঠিক নে? এডে আঁই জাহাঙ্গীর হুজুররে ইবা ভাসাইবো না? ওবা মোসন অলিয়ারে ভাসাইয়্যে দে ফাত্তর। আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম গরি, বেগ্গুন আঁরে মহব্বত গরি। ও মোসন অলিয়া, ফাত্তর আঁরে এক্কানা খালত ভাসঅ না। ফাত্তরে হদ্দে হুজুর কর্ণফুলী খালত আঁডো না। চাইছো? এ ফাত্তরগান লইয়েরে যুদি কর্ণফুলী খালত যাই, হুজুর ফাত্তরত বইয়্যো, আতিক্কে ডিলকে ডিলকে লারায় সারায় ফরি যাইত্তারো, উগ্গো লশি দি বান্দি ফেলাও, তার মানি জানাজা ছাড়া যাইয়ুম গই দি। চাইছো? ইয়া ডাইরেক্ট জানাজা ছাড়া গলাই ফেলাইবো দে। ইয়াল্লাই বান্দি ফেলাইতো হদ্দে। আঁরে ভাসাইবো না? যিবার মওলারে রাজি গরি ফেলাইয়্যে, আল্লার দুনিয়া ইবাল্লাই আতর তালুত আই গিয়ে গই। কে আর এক্কানা বাড়াইত ফাইত্তে তা বাঁচিবে, জোরে হঅ। আরো জোরে হন। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইয়া ইসলাম বিহারি অলরে হইদ্দে, ইসলাম বিহারি যেগুন ইয়া ইসলাম দেখার আঁরারে, উন বেগ্গুন সাজ্জার গুয়ো। বেশ ধইরগে দে। এই যে হঅন নি? লাইনবাজে কি ধইরগে দে? বেশ ধইরগে দে, আঁরারে হাই ফেলাইবাল্লাই, এন্দু ফারাত্তু হাই আইস্যে। এই যে আঁরারে হাই ফেলাইবাল্লাই কি ধইরগে দে? বেশ ধইরগে দে। খবরদার, চোক্কান খুলা রাইক্কো। এনে যিন্দি ইন্দি ফঅল অই ন যাইয়্যো। তোরা দুনোজন মিটিং গরর দে না রে। তইলে 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। অনাবাদি জাগা, এডে কিছু আছে না? বেগ্গুনে এত্ত ধুতি ফিনতো দে। এইল্যা জাগা অলরে আইয়েরে কিনাদ্দি বইস্যে বাবা শাহজালাল, একজন দুইজন ন, 360 অলি সর্দার। হশ? 300? বাঙাল ন, বেগ্গুন আল্লার অলি। বেগ্গুন লইয়েরে বইস্যে, ভক্ত অলর হতা চলের। হতাবাত্তারা হঅর বাবা শাহজালাল ইয়ামনি, শাহজালাল শাহপরান রহমতুল্লাহ আলাই রইল, নাসিরুদ্দিন সিপাহীসালার রহমতুল্লাহ আলাই, সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি, শাহ সুন্দর রহমতুল্লাহ আলাই সহ এভাবে অলি আল্লাহ বেগ্গুন লইয়েরে বইস্যে। মিটিং চলের না? এডে গাট্টিঅলা আছে না? ইসলাম দেখার দে হনে? অলি আল্লাহ। ইসলাম দেখার দে হনে? অলি আল্লাহ, আল্লার বন্ধু। অলি আল্লাহ মানি আল্লার বন্ধু। অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। সুবহানাল্লাহ ন হইলে দে। তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ। এক একজনরে এক এক জাগাত ফাটাই দিয়ে, কিয়ল্লাই? ইসলামল্লাই। দিন ইয়ান ফোঁছাই দিবাল্লাই। শাহজালাল ইয়মনি, ইয়মন মানি ইয়মনতেরি, মুজাররদি। মুজাররদি মানি বিবাহ ফইজ্জন্ত ন গরে দে। আঁর নবীয়ে ডাকি হঅদ্দে, "ও শাহজালাল, তুঁই তো বউত মিন্নত গরি গো বাংলার জবিনত যাইয়েরে, এহন বিবাহ গরি ফেলঅ না।" ইয়া রাসূলুল্লাহ, এন দায়িত্ব দিয়ন দে, আইজো বাংলার ঘরে ঘরে ইসলাম ফোঁছাইত ন ফারি, আর এক্কানা সময় লই, সময় লইতে লইতে বিয়ার টাইম উদ্দো গেইয়্যে গই। শুধু ইসলামল্লাই নিজের জীবন তিয়াগ দিয়ে দে, ইবার নাম বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাই। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। ফরো না। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। বউত্তুন ফরামর্শ লওয়া ফরিবো না? তো বড় গরি ফরো না। মহিমা অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। আল্লাহ আঁরারে কবুল গরক। বিরক্তি লাগের না? মানুষ তো ফুরাইয়ে দে এদ্দি। আইবো, আরো আইবো। আর কিছু অপেক্ষা গরেদ্দে ভাতর লাই। ইয়া নবী হঁত্তে হইর। ইতে হদ্দে ওয়াজ যেডে যাইবো যক। বিড়ি সিগারেট দুই ফাইট হাওয়া অইয়ে, এবেলে ওয়াজ বাদ দিয়েরে ভাত্তুন ধরিল। ইবা আর উগ্গা লাইনর মানুষ আছে। ইবা ফরে আইবো। ইসলাম দেখাইয়ে না? ন মাতর কা? গাট্টিঅলা না? গাট্টিঅলা না? আহা। আর উগ্গোয় আত তুলি হদ্দে, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অল এন খুশি অইয়ে দে ভাই। হদ্দে ভোট হঁত্তে আইয়ে চাই, উগ্গা মারি দিতে হাম অই যাইবো গই। হত্তর হারামজাদা ইতে চিন্তা গর। 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব। বেনমাজি অল একবার আসমানর লগ ফাই এক বিয়ত ফাই ফানি। ইতে হদ্দে ভোট উগ্গা দিলে তো জীবনর হাম। আর জীবনর নমাজ দোয়া হারান ফরিবো। আহা। ও বা হারামজাদা, তোঁয়ারে হোয়া যাদ্দে লাইভর মাধ্যমে। হতা যিয়ান হই ইয়ানল্লাই তওবা হঅ গই, ইমান গেইয়ে গই। আর উগ্গুয়াল্লাই বলে সূর্য তিয়াই থাকে, আজিয়া 3 দিন 4 দিন অইতে সূর্য ন দেইদ্দে। ইতে হডে গেল গই হইত ফাইত্তাম ন। ইতাল্লাই সূর্য তিয়াই তা বিলে হদ্দে ইবে গিনে হডে গুলি উলি এক্কেবারে গলি গেইয়ে গই, ঠান্ডায় ফরান যার। কুফুরি ন না, ইমান আছে না গেইয়ে গই? হনো উগ্গুয়া ব্যক্তিয়ে যদি হয় আঁল্লাই সূর্য তিয়াই থাআ ফরিবো দে, ইমান গেইয়ে গই। ইহানাতুর রসুল কুফরুন। রসুলর লই কিয়ে মস্কারি গরি একর হতা হই ইমান গেইয়ে গই। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গরিলে, ইহানাতুল উলামা কুফরুন। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গরিলে বউ তালাক। এই জন্য মাতার কা? বুঝা ফরিবো। বিরক্তি লার না? এদ্দুর নিচে লামা ফইত্তো ন তো, এক্কান চেয়ারল্লাই এদ্দুর নিচে লামা ন ফরে। অর্ধ পৃথিবী শাসন গরি দিবার নাম হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। বাংলাদেশ ইয়ান তো উগ্গুয়া আঙ্গুলর ফেট ফান দেশ। আর অইবো গোডা অর্ধ পৃথিবী। ইবা তহনো মন্দিরত যাই, গির্জাত যাইয়েরে সইদা মারা ন ফরে। ইবা হদ্দে আঁর ডরে বাঘে আর মইষে এক কুয়ারে ফানি হাইয়ে দে। বড় গরি সুবহানাল্লাহ ন হইলে দে। ইবা তো চুরি গরা ন ফরে। এত বড় অর্ধ পৃথিবী শাসন গরি দে, জুব্বা আছিল দে উগ্গুয়া, তালি আছিল দে 12। বুইজ্জ? জুব্বা আছিল দে, তালি আছিল দে 12। আহা। ইয়াত এক ফোডা উগ্গুয়া ফাতি নেতা ভাই, উগ্গুয়া যদি মন্ত্রী, এমপি যদি ফোয়া ইবার হাঁদত আত দে, ইতাল্লাই আর কেউ মাতিত ফারে না? হদ্দে ফুতর ফুতাইন আত হডে তুই তো জানস। ফাইপ গাঁড়িলে টিঁয়া দিয়া ফরে দে, হদ্দে হয় ইঞ্চি গাঁড়স, ইঞ্চি হিসাবে টিঁয়া দি ফেলাবি দে দি। হার টিঁয়া হাই ফেলা হদ্দে বইন ফুত। গোস্ত ছিঁড়ি ছিঁড়ি হাডি লই জাহান্নামর আগুনত মেলা মারিবো বুলি হদ্দে। ফরর হক যে ব্যক্তি জুলুম গরি গরি হাই ফেলাইয়স, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা, কোরআন শরীফর আয়াত, ওই হুজুর অলে টানি ফেলাইয়ে আঁর আগে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন, শিল্পপতি ফইসাআলা যারা অইয়ে, কুটিপতি অল। আব্দুল মান্নান কি হদ্দে? ন মাইত্তো। ইয়াউমা লা ইয়ানফাউ মালুন, বড় বড় ফইসাআলা অলর মাল। শত কুটি, হাজার কুটি টিঁয়ার মালিক নাই নিয়ে। উনত হবরতে উনত্তুন ফুসার আসার লইতো ন, ডাইরেক্ট দোজখত লই যাইবো গই দে। তোঁয়ারা মনে গরো দে বেহেস্তত যাইবো গই। এই আশা ন গরিবো, ওয়ালা বানুন, ইতার ফোয়াছা হনো কাজে আসবে না। শিল্পপতির ছেলে মেয়ে কোনো কাজে আসবে না, ওর মাল দৌলতও কোনো কাজে আসবে না। কিয়া? টাকাগুন হারামের। ফইসাআলা উগ্গুয়া এন অইত ফারে না ভাই। বড় উগ্গুয়া শৈল মাছ, অলি মাছরি। আর ন মাতর কা? কি মাছ? অলি মাছ, বোয়াল মাছ। ইবা বড় অইবাল্লাই বউত ছোড ছোড মাছরে হাই ফেলা ফরে। অইছে না বুঝে? ফইসাআলা এনে ন তো। ওই ভাই বড় হুজুরে হই দে ন না, আঁরে যেই ন চিনিতে মেডির তলে। অইছে? উরে ন। বুঝাই ন ফারি আর ফুতাই নে রে। আঁরে যে ন চিনিতে মেডির তলে। তার মানে উরে নাই। অইছে? তলে। বুঝাই দি ইয়ান। তইলে বুঝিলে ফেলাইলে তো অই গিয়ে গই, ন বুঝিলে বরবাদ অই গিয়ে জীবন মার্ডার। ভাই অল, মুরব্বি অল, নামাজ, রোজা, হজ, জাকাত, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, জাকাত দন, ফিতরা দন, সদকা দন, এগুন বেগ্গুন আমল। ইমান অইলদে জানত্তুন বেশি নুরুন নবীরে মহব্বত গরন। সুবহানাল্লাহ। যে ব্যক্তি রসুল ছাড়ি দিয়ে, ইতার বেগ্গুন গেইয়ে গই। ন মাতর কা? যে ব্যক্তি নুরুন নবীরে ছাড়ি দিয়ে, এগুন বেগ্গুন। হদে হুজুর নুরুন নবীরে ছাড়িল কডে? তো ন ছাড়িলি কডে? লিল্লাহি তকবির, আল্লাহু আকবর কইলি, তো নারায়ে রিসালত ইয়া রাসূলুল্লাহ ইবা কডে গেল গই? তুই ন ছাড়লি দে কেনে বুঝিলাম, তুই তো ছাড়ি দিয়স। অইছে ক? নারায়ে তকবির কইলি দে না, আল্লাহু আকবর। নারায়ে রিসালত কইয়ে না? লিল্লাহি তকবির, আল্লাহু আকবর। লিন নবিয়্যির রিসালত, ইয়া রাসূলুল্লাহ কইয়ে না? তো ক। তোর দাড়ি টুপির কোনো দাম নাই তো। এ দুয়া বাত্তি এডে লাগাইয়ে দে। মেইন লাইনত্তুন যদি লাইনান ছুড়ি দে, বেগ্গুন আঁধার ন? এহন কতক্ষণ একবারে ন জ্বলিলে বেগ্গুন ফুরা বেকার অই গিয়ে। ঠিক আছে, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবার আঁই খুব সাজাইন্যে। ভিতরত্তুন যদি নুরুন নবীরে হাড়ি দ, ছাড়ি দ, এগুন বেক আঁধার অই গিয়ে তো। ঠিক। এই যে কও না। ওবা মুরব্বি, এডে সামনে আইয়ো, জাগা আছে। সালাতুন ইয়া। এই মুরব্বিরে যাইবার জাগা দও। এ বাবা, ইন্দি সরো, ইন্দি বইয়ো। চেয়ারত, এক সাইডে বও, ইন্দি বইয়ো, আঁর সামনে বইয়ো। অনরা আইস্যোন দে গম লাগের। অনরারে দেখি ভালা লাগের। আরো কয়েকজন ফিছদি থিয়াই লইয়্যোন দে, আইজো চেয়ার সামনে কিছু আছিল। এডে এশারর নামাজ অই গিয়ে, ভাই, ইবার ঝামেলাত ফরা ফইত্তো ন। এই শীতকাইল্যা অকনে ফানিত লামাইবো। এনে বই যো, বই যো, বই যো। এহন ভাতর টাইম ভাই। জিনিস ইবা অই গিয়ে গই। তোঁয়ারা ডরায় হনো হুজুরে এশারর নামাজ ফরার নি হনো। এই ঝামেলাত বাজাইতাম ন ভাই। ইবা অই গিয়ে গই। ইবা অই গিয়ে, নিশ্চিত আইত্তে ইবা। বইয়ো ইন্দি। বইয়ো। মারহাবা। সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে দামি গরক। জীবনর গুনাহ মাফ গরক। আজি আঁরা বড় হইলে। আঁরা শেষ জমানার নবীর, আঁর নুরুন নবীর যে উম্মত অইত্তার কি। আঁরা বড় হইলে। আঁরা যে আওলাদে রসুলরে ভালোবাসনর দলত ফরি গেই গই। আঁরা বড় হইলে, আঁরার নসিবে যে হুজুরে গৌসে পাক জইট্টে। আঁরা বড় হইলে, ছিয়া সিত্তার ইমাম অল এবং ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই আঁরার নসিবত যে জইট্টে সুন্নি অলর। ঠিক নে? আঁরা বড় ভাইগ্যইত্যা, আঁরার নসিবে খাজা গরিবে নওয়াজ নসিবে ধইরগি। আঁরা বড় ভাইগ্যইত্যা, গৌসুল আজম মাইজভান্ডারি আঁরার নসিবে ধইট্টে। আঁরা বড় হইলে, আঁরার নসিবর মইধ্যে শাহেনশাহে সিরকোট আঁরার নসিবে জইট্টে। কি ঠিক নে? বাতেল অলত্তু অলি আছে না? বেগ্গুন বলি। পেট্রোল। আঁরাত্তুন হায় গেঁডিরে মোটা গরি। চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, মাজারত যন বেদাত, জুলুসত যন বেদাত। বেগ্গুন বেদাত। ওরসত মুইষ লই যন বেদাত, ছঅল লই যন বেদাত, গরু লই যন বেদাত, মাজারত ওরসত গরু লই যন বেদাত, মুইষ লই যন বেদাত। বেগ্গুন বেদাত কই ফেলালি দে না ফুতর ফুত। মুর্শিদপুর দরবার শরীফত্তুন মাজারগান ভাঙিয়েরে গরু চুরি গরি লই আলি, মইষ লই আলি, গরু লই আলি, ছঅল লই আলি, ডেকচি গো লই আলি। এত্তর ঠইনল যে তুই মতন ফেট ডুলাই ডুলাই যে ঠইনুন লই আলি, গিরিল্লান যে লই আলি, আনিয়েরে যে এগুন বিক্রি গরি হাইয়েরে ফুয়া যে জনম দিয়স, বউঅরে ফুয়া সাপ্লাই দিয়স, ইবা শুদ্ধ ন অশুদ্ধ? এ ফুতাইনে ট্যাবলেট হাইয়ে। উনর আবাজ ন অয়, জোরে হ, শুদ্ধ ন অশুদ্ধ? এইয়ান বুঝাই দও ফুতাইন। হবি দে হুজুর, তোঁয়ার হতা মিছা অইয়ে, ইয়ান হঅ চাই। হে, মুর্শিদপুর দরবারত্তুন আইন্যে না ন আনে? ন আনিলে হইলে তোরাও মুনাফেক। ডেকচি উদ্দা লই আইস্যে। তুই ন আন বেদাত হইলি, আনন হইলে জায়েজ। এইসে ন মাতর কা? অবুক, আঁই একদিন মাইজভান্ডার, মাহফিলত্তুন এডে গেইয়ে দে ভান্ডার শরীফ। ও বাজান, হযরত কেবলা এক্কান আঁরারে কবুল গরিগো, অবুক। হযরত কেবলারে কেনে বাজান ডাইলাম, ওয়াবি ফারা গরম ভাদ মাইস্যে কুত্তইল্যা ফল ন। এ ফুতাইন যে ফল অই গিয়ে গই। অবুক, জাহাঙ্গীর হুজুরে কেনে হযরত কেবলারে বাজান ডাকিল? ফেট্টুয়া যেত্তে গাড়িত উইট্টে মতম। অটো রিক্সা যেত্তে ফেট্টুয়া মতম উইট্টে। ওই অটোওয়ালারে হদ্দে, "বাবা থামো।" ইবা কি তার মার নেক লাগে না? আঁই ডাইলাম দে বেদাত হলি। ইয়ে তুই হলি দে বাবা থামো। ইবা কি তার মার জামাই নে? ওই যো। আঁরগান বেহল অইল, তারগান কেন হল অই গেল গই। বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? এই যো। আঁই কি বেতাল হইলাম দে না কথা? আঁই উগ্গা আল্লার বন্ধু, অলি আল্লাহ মানে হার বন্ধু? আল্লার বন্ধুরে বাজান হইতে তোত্তে বেদাত লাইগ্যে, বাদে মাইনষে কুত্তার নান ফল অই গেইস গই। ইয়ে তুই কি রদে? আইয়ো, বাবা একটু এদিকে যাও। তোর বাফের কেতা ফুরিও ফুতর ফুতাইন। আঁর লয় না মস্কারি গরো দে। আগুন জ্বালাইতে তুই জ্বালাইয়োস, আঁই বালতি লই ফানি মাইত্তাম যাইতে আঁরে বাজাই দেওয়ার দে। আল্লাহ এরকম ফেট্টুয়া বাঁদর অলত্তুন, জেনাখোর অলত্তুন আঁরারে হেফাজত গরক। আমিন। মাজার ভাঙি ফেলাইতো, মাজার বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। ওস্তাদ এরি, মা বাফ এরি। ঈদে ফরবে এক্কানা মা বাফর কদম ধরি সালাম ন গরে? উন ন মাতের কা? শিরিক! এই চুপ। মতমে ফেট্টুয়া হই ফেলিল দে। শিরিক! মা বাফরে কির কি দে? ওস্তাদ অলরে সালাম গর কি দে, মা বাফরে সালাম গর কি দে, মুরব্বিরে সালাম গর কি দে? কি হই দে? কে শিরিক কে হইয়স? হত তুলিস দে। কি অইয়স দে? উত অইয়স দে, শিরিক অইয়ে দে। তেডে অনরারে আনোয়ারা জ্বালা লইক্কে দে ইতে উইতর না চিতর? উইতর। তে উইতর ভাত এগুন এই ফুতা খার কেনে? ইবা শিরিক ন? এগুন লই হডে যাইতা? উন ন মাতের কা? ইক্কিনি গরি মা বাফরে সালাম গর কি দে শিরিক হলি। অথচ আঁই 20গো দলিল এডে লেখাইন্যা আছে, 20গো। মা বাফরে সালাম গরন, ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো হইয়ে দে ন, চুমা দিতো হইয়ে দে। আঁর নবীর সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা জান্নাত কেনে ফাইয়ুম? আঁর নবী হদ্দে, জান্নাতর চৌড়ত চুমা দিবা না? হদ্দে, ইয়া রাসূলুল্লাহ, দিয়ুম তো। হদ্দে, যাইয়েরে মা বাফর কদমত যাই চুমা দি আইয়ো গই। তোঁয়ারা জান্নাতর চৌড়ত চুমা অই গিয়ে গই। বিরক্তি লার না? হা হা। তইলে আঁরা সুন্নি অল বড় আদব ওয়ালা। আঁরা সুন্নি অল আদব ওয়ালা, আঁরাত্তুন বেগ আছে। মা বাফরে সালাম গরন, কদমবুসি গরন, মুরব্বি অলরে গরন, আল্লার অলিরে গরন, এগুন আঁরা সুন্নি অলত্তে আছে। এ ফুতানিত্তে নাই দিয়েলে বেয়াদব বেশি। শিরিক, বেদাত, শিরিক, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, ওরস বেদাত, জুলুসত যন বেদাত। উজুর দাঁত আছে দে কি? হদ্দে মাথা আঁচাই ফেলা গই। ডাব্বা মালা অই যা গই। সাথে কি তোয়াই লইয়ে? চুল উডিলে যেন খোদার গজব লামে। হাতিক্কে দুই চাইরগো ইতারা ডাব্বা মালা গুসল গইত্তো লামে দে যেন ফইরের নারকোল বাঁশর ফান। হতর মুসিবতত ফেললাম লে যারে। এদু ওয়াজর মধ্যে ইয়ান ফালাই দে না তুই তোয়াইতে। হতর মুসিবত। আঁরা বলে বেগ্গুন বেদাত গরি দে। তে তুই দাঁত কি গরলি? এত্ত বড় উগ্গা কোরআন শরীফ, যিবারে ফাআরে ফর্বতে ন গছে। 30 ফারা কোরআন শরীফ ঢাকত লাকি, হঅরগান তুলি ফুয়ারে হাম বানাই দিলি দে। ইয়ান কেনে জায়েজ মনে গরলি? হনো মলইয়ে ফতুয়া দিয়ে না তারার গুনে? ন মাতর কা? উনারা কই দে। ফুয়া দি দে ফরাইবাল্লাই গরত দেখি। এক্কান নবীর বাগান প্রতিষ্ঠান। এহন উগ্গা মা বাফে ফুয়া দিতে ফইয্যন্ত ডরার মাদ্রাসাত। একমাত্র এই তারার কারণে, এই কওমে লুত এগুনর কারণে। ঠিক না? বড় আফসোস আঁরা। ইয়াল্লা আঁরা সুন্নি ফরিবারত জন্মগ্রহণ গরিত্তের গিদে, আঁরা অইলাম বড় ভাগ্য, আঁরা শেরে বাংলার সৈনিক। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা যেত্তে লেঙ্কুনত্তুন হডে আইস্যে বাঁশখালী, লেঙ্কুনত্তুন এই বাংলার চট্টলার জবিনত বাঁশখালী যেত্তে গেইয়্যে এক্কান জাগাত। হুজুরে হদ্দে আঁই থাই যাইবাল্লাই ন, আঁই আফ্রিকা যাই মসজিদ বান্দি। এই রেঙ্গুনর মইধ্যে মসজিদ বান্দি। বাংলার জবিনত আইস্যি দে মরা ইমানরে জেঁয়াতা গরিবাল্লাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ওবা আঁরে যেত্তে অনর বাঁশখালীত আইন্যন, আঁই বই থাইবাল্লাই ন, আঁই এক্কান মজলিস গর। ন মাতর কা? এক্কান মাহফিলর আয়োজন গর। মুরব্বি অল বেগ্গুন আইস্যে না? ন মাতর কা? إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন বলে হুজুরর চেহারা হুজুর চাই লইয়্যে। দরুদ শরীফ, দরুদ শরীফ ন ফরের। হ্যাঁ, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা তো আওলাদে রসুল। হায়রে, এগুন দাড়ি টুপি তো বেগ্গুন ঠিক আছে, ভিতরে তো ইমান খাই ফেলাইয়্যে। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক বেগ্গুন তো কি আছে? ভিতরে ইমান খাই ফেলাইয়্যে। তখন হুজুর কেবলা সিদ্ধান্ত লইল দে, এগুনর লাই জামিয়াও লাইবো, খানকাও লাইবো, দাওয়াতে খায়রও লাইবো, জুলুসও লাগিবো। উচ্চ স্বরে কও, সুবহানাল্লাহ। নইলে এগুন বেগ্গুনর ইমান মারি ফেলাইবো। ওবা কও না। এ আওলাদে রসুল ন আইলে আঁরার ইমান হডে যাইতো, আঁরা হডে যাইতাম, আত্তা ফাত্তা ন থাইকতাম। ঠিক নে? বড় গরি কও না, ঠিক নে? আঁরা এক্কানা মাজারে চুমা দিলে বেদাত কর। এ তারার হত্তর হুজুর অল শুধু চুমা ফাটি। ফোয়া ফাইলেও চুমা দের, মাইয়াফোয়া ফাইলেও চুমা দের। আর উগ্গা দে দাঁত তুলি বুঝাই দের দে। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো তো, এসো। আঁরা হত্তর মস্কারি চার এগুন। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো। আত তুলে ফেলার দে। ইতারে যেন জিবরাইলে জান্নাতের কন্ট্রাক্টরি দিয়্যে। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো। 2 দিন ফরে মোবাইলত দেইর দে, যিবা জান্নাতের টিকিট বেইচ্যে দে ইবা, মাইয়াফোয়া উগ্গা লইয়েরে ভাই, দুনোজনর উরে নিচর কাফর নাই, হাম চলের। জাহাঙ্গীর হুজুর, ইবা হালিয়ে জান্নাতের টিকিট বেইচ্যে দে হুজুর ইবা ন? আঁই কই দে, আঁই কই দে টিকিট ইতে আরেক্কান অইন্য জগতর কাড়ি ফেলাই দে এরি। তোরারে ইয়ান দিয়েরে, ইতে জগত আরেকবার টিকিট কাড়ি ফেলাই দে। কিয়রে গাইল দিই নে? তোরার জিনিস তোরারে দেখাই দিদ্দে। আহা। কবরত ফেরেশতা যেগুন লাইক্যে, গিলাজুন শিদাদুন মালাইকা। কট্টর মেজাজের ফেরেশতা, মাথা গরম ওয়ালা ফেরেশতা, কদুয়া কবরত লাইক্যে। এ জান্নাতের টিকিট বেইচ্যে দে ইতারারে কইদ্দে। ফাট্টা কদুয়া দোজকত্তুন বলে লাল গরি গরি আনি ফিছদির বারান্দা বেড়াই বেড়াই। উন্ন বুঝের? সেঁক দিবো দে, তুই আর টিকিট বেচিবি নে, ক তোরে এই কন্ট্রাক্টরি দিয়্যে কনে? আঁর হতা এক্কানা বেতাল মিক্কা লাইত ফারে। ইতেত্তে জান্নাত ফাইতে কিয়ামত হাশর নশর ন অইবো। ইতে বেচের দে বলে জান্নাতের টিকিট। জান্নাতের টিকিট যদি কেউ দেখাইত ফারে, জান্নাতের ফথ যদি কেউ দেখাইত ফারে, ইবা একমাত্র আশেকে রসুল সুন্নি অলে দেখাইত ফারিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। কি ভুলর ফাল্লা? জান্নাতের রাস্তা যদি কেউ দেখাইত ফারে, ইবা সুন্নি আলেম অল, আশেকে রসুল আলেম অলে দেখাইবো দে। শেরে বাংলা শাহ হুজুর, যে আশেকের আত ধইরগে, হদ্দে ধইরগে না ধইরগি, আঁর লাই তুই ফল অইয়স দে না, হদ্দে তুই আঁর লাই ফল অইয়স, আঁই নুরুন নবীর লাই ফাগল অই। তো তোত্তে কি লার দে? হদ্দে আঁত্তে কিচ্ছু ন লার, মদিনাওয়ালারে লার দে। তইলে হদ্দে চোখ বন্ধ গর, চোখ বন্ধ গরি দেখের দে, আটাজারিত্তুন ডাইরেক্ট মদিনা দেখের। বড় গরি হঅ। ওনারা সুন্নি অলে দেখাইত ফাইরগুম দে। তোরা ফাত্তি ন। ইয়ান হতা ঠিক অইয়্যে। খারাপ ন অয়, চোগত বিমারি আইস্যে। জবান নষ্ট অই গেইয়ে গই। আল্লায় বুঝিবার তৌফিক দঅক। ভালা ভালা ড্যান্সার অল হান মারি গিয়ে বারা। দুর্গা পূজাত মলই অলে নাইচ্যে দে এত্তর ফেট্টুয়া। মাইয়াফোয়ার মাইয়াফুয়াত্তুন ইতার কেঁইল গুরানি আরো মজবুত, ইতারে ন দেখে ফাল্লা। হেট্টু অইবো দেইক্কন না? অবো কি ইতে জোয়ান হালে হইল্লা আছিল, হনে হইবো বেডা। ইতে বুড়াতি হালে তার যে পজিশন। তোঁয়ারা হইত ফাইত্তা ন, তোঁয়ারা তো সেপ্টাইবা নাই ফাল্লা। গুরা, ইতারা তো আতে ঠেঙ্গে উয়ারা টানা দে। ইতারা হইত ফারিবো, তোঁয়ারা ফাইত্তা ন। হ্যাঁ, ইতারা ইবে আতে ন ফাইল্লে ঠেঙ্গে অইলে কভার লইবো ইতে। তো হবাই ফেট্টু, মো থম। মো? ন মাতর কা মো? এ থমিবো ভাই। আরে বাপ রে বাপ। মাইয়াফুয়া সামনেত্তুন, ইতিক্কেত্তুন, নিচেত্তুন ঘুরাইয়েরে তুলের দে নাচিবে। ও ভাই, এ দুর্গা পূজা ন আইলে বুঝাইত ন ফাইত্তাম, এ ধর্ম বিয়ারি অলর কাণ্ড। তোরা না জান্নাতর টিকিট বেচর দে। হ্যাঁ, তোরা না জান্নাতর টিকিট বেচর দে, ফেট্টু। ফাতল গোস্সর ফাল্লা। ট্যাবলেট হনে হনে হাইয়্যে আত তুল চাই। ওই সুইচ বেতালে তুলি ফেলি। কি রে ওডা? তোর বউ আদে এনে গাইল ন দে। আর তোঁয়ারা নয়েজ ইবা বন্ধ গরি দও না। মাইকে সুঁ সুঁ গরের দে ইবা বন্ধ গরি দও না। এই তো, দেইক্কো না, ইয়ান আঁরাল্লা ক্ষতি অত্তো। দেইক্কো না? তোরা আর্থিং ন দিবি না, ইয়া, ইবা ডিস্টার্ব বাজা দের দে ন না। শত শত মাইক চালাই দিয়ে খবর ন ফাইর। দেইক্কো না? কি ফাঙ্কা? এডে হনো ফাঙ্কা চলের দে? ইবা আঁরাল্লা, মিডিয়াল্লা ক্ষতি, আঁরাল্লা ক্ষতি। তোরা কিছু ন গরস কেমন আগে ভাগে। আর্থিং দে। আহা, তিয়ার গেটি আলো জোর গইদ্দে নডো। ঠিক ন গরিবি নে? তোর হাম তুই গরিবি, আঁর হাম আঁই গরিগুম, মানে বেজাল গইতো। ইবা সং, ইবা বন্ধ গরো, আঁই এতক্ষণে খুতবা ফরির। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد صلى الله عليه وسلم، وعلى آله وصحابه وذريته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. না, আগে ভাগে গরি ফেলান ন আছিল না ওডা। যেত্তুন দিবে মাইক ওডা, শত শত মাইক চলে দিন প্রতিদিন। তুই কি তো টিঁয়া হাইয়্যস না? ইতার নামে সাফাই গর দে। إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا উন দিন ঠিক গরি ন ফেলাবি নে। আঁত্তে লাদে মাইক ভাড়া ন ল। টিঁয়া গুন ফইসা লইতো ন। চা তো। তোরাত্তে চলার দে হনে। আসলে কি চালাইত জানেন না? না, এই এত বড় এক্কান মজলিস নষ্ট গরি ন ফেলালি নে উডো। সামান্য মাইকর লাই বুলি। দুয়া মাইক এনে সিএনজিত বাঁধি দিলেও তো অইতো। উনার সুন্দর আওয়াজ দে। হ্যাঁ, তুই বের উজু আরে তাই তাই নি। اهدنا الصراط المستقيم. صدق الله مولانا العظيم. ওই আন্নালার ইস্তক। وصدق رسوله النبي الكريم. مولاي رب صل وسلم وبارك عليه. এডে ডবল আওয়াজ ইকো ইবা বন্ধ গরি দে। হ্যাঁ, মাস্টার গরি দঅ। ব্যবস্থাপনা ইমাম আজম আবু হানিফা রহমতুল্লাহ, আওয়াজ একদম কমাই ফেলো। যুব একতা সংঘের উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং খলিফাতুর রসুল সিদ্দিকে আকবর রদিয়াল্লাহ। এই তোরা নাম ইয়ান খাজা সাবর নাম আগে দি ফেলাইয়স। ইয়ান ভুল অইয়ে, তোরাত্তে খলিফা খাজা গরিবে নওয়াজ নাম ইয়ান ফরে দিবি, তারফর সিদ্দিক আকবর আগে। আঁর নবী হদ্দে আফজালুন নাস বাদাল আম্বিয়া। আঁই নবীর ফরে যুদি হনো নবীর দরজা খুলা থাইকতো অইলে সিদ্দিক আকবর নবী অইতো। আচ্ছা যাক, তো ইউন শিখাই দির, কারণ দরকার আছে। 13তম, মারহাবা, সম্মানিত উদ্বোধক আঁরার মান্যবর মেম্বার মুজাহিদে মিল্লাত জনাব মোহাম্মদ হারুনুর রশিদ হারুন ভাই, আল্লায় কবুল গরক, আমিন হঅ না। এবং সম্মানিত আলোচক হাফেজ কারি মাওলানা এহসানুল করিম আস-সাবিরি মাদ্দাজিল্লুহুল আলী, সম্মানিত সভাপতি মোহাম্মদ কামাল উদ্দিন প্রবাসী ভাই, এতক্ষণ পুরজোশ কোরআন হাদিসের রুহানি ইমানি এঙ্কা লাগালি ওডো। কাম দুনুগো আঁই লই ফেলি এমনে কোনো। নইলে মেশিনে নাট ডাকতান, আঁই চিবি চিবি চালাই। নাম্মান ফইজ্জন্ত হইন ন ফাই দে তুই আবার। মাইনষে হদ্দে জাহাঙ্গীর হুজুর আঁসাই, উন আঁসাই দে না। উন বেজালত ফরি গেলে এইলে কলত বাইজি দে। আচ্ছা যাক, আঁর প্রধান বক্তা মাওলানা মোহাম্মদ আবুল কাশেম বিন সৈয়দ ফারুকী মাদ্দাজিল্লুহুল আলী খুব সুন্দর আলোচনা গরি, আল্লায় আমল গরিবার তৌফিক দঅ। এডে বউত অতিথি অলর নাম দিয়ে, মোহাম্মদ ফারুক ভাই, জনাব মোহাম্মদ আব্দুস সবুর, মোহাম্মদ হারুনুর রশিদ, মুক্তার আহমদ এবং জামাল উদ্দিন, আরো বউত মানুষ আছে। আল্লাহ বেয়াগ্গুনরে কবুল গরক। হত অতিথি অল, আলেম ওলামা অল বেক আছে, আল্লাহ বেয়াগ্গুনরে কবুল গরক। বাফর বয়সী, দাদার বয়সী মুরব্বি অল আছন, আল্লাহ অনরারে কবুল গরক। আমিন হন। তইলে মাথা বুলা ন গইরগুন, মাহফিলর আদবফান রক্ষা গরন। এক্কান সুন্দর বছরর মাহফিল অর, এক্কান মাহফিল ফরাইতে বড় হষ্ট। কারণ আঁরা মাদ্রাসা গর্গি দে, এই প্রতিষ্ঠান অলত এক্কান সভা গইত্তে হত জনর দুয়ারত যা ফরে। তো ইয়াল্লা আঁরা বুঝি এগুন। তো শুকুরিয়া আল্লাহর রহমত, আল্লাহ এই মাহফিল আঁর নুরুন নবীর রওজা মোবারকত সালাম মুন ফোঁছাই দঅ। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, পৃথিবীর মুমেন, মুমেনাত, মুসলিমিন, মুসলিমাত, আজি বৃহস্পতিবার। মুর্দার অলর রুহ বলে আল্লায় সপ্তাহে দুইবার ছাড়ি দে, একদিন বিশিতবার, একদিন সোমবার। অলা তলে মা বাপ, দাদা দাদি কবরত গেইয়ে গই দে, ফোয়াছা লাকি গেইয়ে গই দে, ন খাই খাবাইয়ে, ন ফিন্দাই ফিন্দাইয়ে, চামড়া জ্বালাই ফেলে জ্বালা লইতে লইতে। এগুন আর ঘর দুয়ার তোয়াইবাল্লাই আইস্তো ন, তোয়াদ্দে দোয়া। তুই আল্লাহ আজি বৃহস্পতিবার, আল্লাহ মাহফিলর সোয়াবুন আঁরার মুরব্বি অলর রুহর মধ্যে ফোঁছাই দঅ। শেষ জমানাত আই গেই গই আঁরা। ইয়ান অইলদে আখেরি জমানা। কিয়ামতর 70গান আলামত আছে। কিয়ামতর 70গান আলামতর মধ্যে 10খান অইলদে বড় আলামত। 10খান। আর গুন ছোড আলামত। ছোড আলামত মোটামুটি 60খান আন্দাজ দেহা যার এডে। কিয়ামত প্রায় হাছাই গিয়ে গই, বেশি দেরি নাই। এডের মইধ্যে এক্কান বড় আলামত অইলদে, ঘরর মইধ্যে বউঅর আতত জামাই অল জব্দ অই যাইবো গই। মরতফুয়া অল মাতিত থাইক্তো ন, বউঅর ঢাগর চোডে মরতফুয়া নরম গরি ফেলাইবো দে। এইল্লা নরম অই গেইয়ে না? যেভাবে ঢাগ মারিবো ছোড। তোরা মরতফুয়া ন, লারি চাইলাম দে না, ফইল্লা সাদত। চিনি ছাড়া উগ্গা চা লইয়্যে ওডা, উনের দরে গরি ধরা ফরিবো। তইলে আনো, আচ্ছা যাক, আইয়ো। এক্কানা শরীর লাড়াচাড়া গরাই দিয়ে অনরারে। আবার ইয়ান হনো গোসা নইয়ো। ইবা অইলদে লসের ভিতর আসল। যা দিয়া ফরে আঁই দি দি যাইয়ুম গই। আল হক্কু মুররুন, তিতা অইলে অজম গরিবা। গজ ধরিলে শুধু ভাত ফানি তিতা লাগে দে ন। ওষুধও কি লাগে? তবুও গলা তোঁরা দি অইলে জিনিস হাবা ফরে দে ভালা অইবার লাই। তে গোসা নইয়ো, চিবি অইলে গলা দিতে নি চাই না। তুই ইয়ান্নান যদি অদে অদে হাই ফেলাইত্তারো, তইলে ভালা অইবা দে, এদ্দুর গ্যারান্টি লইত ফারিবা। সুবহানাল্লাহ হঅ। এক্কে জু আই যাইত ফারিবেন, চেয়ার এডে হাইল্লা আছে কিছু, বই যাইত ফারিবেন। আইবো কেলাত, হুদুয়া কেলাত্তুন আইবো, আঁরা হবর হইয়্যি। কারণ ইবা হজা অইত্তে ইবা আগে টানি ফেলক। এত্তুনও কিছু আইবো। তইলে কিয়ামত হাছাই গেইয়ে দে, অঘাট ঘাট অইবো, অমানুষ মানুষ অইবো। এরকম আলামত অহরহ আঁরার ভিতর গল্লি। তই মাইয়াফুয়া অল, মরতফুয়া অল বেপরোয়া অই যাইবো গই, বেফর্দা অই যাইবো গই, হায়া শরম যাইবো গই। গেইয়ে গই নে? গেইয়ে গই। খুব সুন্দর সুন্দর মসজিদ অইবো। বিশাল আলিশান সুন্দর সুন্দর কি অইবো? কিয়ামতর আগে অর না? অর, আঁরা নিজর চোগে দেখি। সুন্দর সুন্দর মসজিদ অইবো। হঅরে চুরে মানুষ বড় সুন্দর থাইবো, ভিতরে ইমান থাইক্তো ন। হঅরে চুরে জুব্বাই টুব্বাই ফাগড়ি টাগড়িয়ে মানি খুব সুন্দর থাইবো। ইবা বউত বড় মৌলভী সাব হুজুর। ন বুঝো? ছোড হালত্তুন নাইচ হইলে ট্রেনিং লইয়্যে হইত ফাইত্তাম ন। এবার আর দুর্গা পূজাত ফেট্টুয়ায় নাচের দে ফেট্টুয়া। মাইয়াফুয়া দে উয়ারে নাইচ্চে দে দেইক্কোন না? ন মাতর কা? দুর্গা পূজাত। বাল ন মলই। গোডা ডজন উদ্দা গেইয়ে দে, এবার দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এইসব। উন এ বছর কিন্তু আল্লার রহমতে দেইক্কি, এ ফেট্টুয়া অলরে, উন ওয়াবি অল, এ বাতেল অল, আজীবন আঁরা সুন্নি অলরে মাজার পূজারি ডাইক্কে। তারা যে হত বড় দুর্গা পূজারি, মূর্তি পূজারি, এ বছর দেহা গেইয়ে। অনা ঠিক নে? আহা। আত তুলিয়েরে আত তুলের দে। 10, 12, 15 গেইয়ে মলই। মাইক লইয়েরে হঅদ্দে, আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া করতেছি। খোদার লানত ন ন ওডে তুরুদ্দি। গোতাইলো ঝাঁডা যিয়ান আছে ইয়ান বাইট্টে ইয়ানরে হঅদ্দে মইজ্জা ঝাড়ু। ইয়ান গোডা দিন গলাই দিলে অত মিন্নতানা আদায় অইতো ন। তোর ঢিক্কা মলই ওডো হডে যাই শুকরিয়া গরে চঅ ভাই। তার মা ফেট হাডি বার গইর্গে দে সিজার দিয়েরে, জানরে কোরবান দিয়েরে বার গইর্গে দে, এই মা শুকরিয়া হনদিন ন মাতর কা? ন গরে। শুকরিয়া গইত্তো গিয়ে ওই অঁডে দুর্গা পূজার 10 হাতি উগ্গা আছে দে, ইবারে আট্টাত বডিয়েরে হঅদ্দে নমস্কার। ইবা হঅদ্দে কি দরকার? ধর্ম তোর গুয়া খাইয়্যিস খাইয়্যিস, আঁর গুয়া খাই ফেলাবি নে? এইসব। হনো মিছা হতা হইদ্দে না। বেক চাক্কু চোগে দেইক্কি দে হইদ্দে। আট্টাত বডিয়েরে ভাই, এডে সালামও গরের তো। এডে সুন্দর গরি সালাম টালামও গরের। যাইয়েরে আত বডি ফেলিয়ে। 10 হাতিরে বুঝাই দেদ্দে নমস্কার। 10 হাতি হঅদ্দে কি দরকার? ধর্ম তোর গুয়া খাই ফেলাইয়্যস। হঅদ্দে ধর্ম খাই দে ন, ধর্ম দি ফেলাই, মনে দি ফেলাই, চেয়ারগান দিলে অইবো। হনো ভুল অর না? বউত বড় আফসুস। হতা ন হইয়্যো। তইলে ইয়াল্লা আঁর নবীয়ে শেষ জমানাত হইয়্যে দে ইমান লাহন আতর তালুয়াত আগুন লাহন যেন কঠিন, ইমান লাহনও, ন মাতর কা? কঠিন। মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে থাইবো? মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে থাইবো? আঁরা যেগুন দিন ধর্ম শিখাইয়ুম দে মলই অল যুদি হিন্দু ফারা যাইয়েরে মূর্তির সামনে সইদা মারা ফরে, তো আঁরাত্তুন আর কি ফাইবা তোঁয়ারা? এই যে হন, ঠিক নিয়া? যারা ইসলাম ইসলাম গরে, ইসলাম বিয়ারি অলে যাইয়েরে তো মূর্তিরে এডে সইদা মারের। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। ইবা যাই হনোদিন মূর্তি ঘরে সইদা মাইরগে না? আঁরার দুঃখ তো এডে না। তইলে আইয়ন, আসল নকল বাছি লই ফেলাইবা। কারণ আল্লায় তোঁয়ারে আকল এক্কান দিয়্যে। তুই ভোট হারে দিবে, ইয়ান আঁই হইতাম ন, ইয়ান তোঁয়ার বিবেকরে হইবা দে। যে মলই যাইয়েরে হিন্দু ফারা যাই, হিন্দুর হাম, দুর্গা পূজার হাম অইলদে বঅনের, এইসে ন মাতের। বঅনের হাম যেত্তে মলই লই ফেলাইয়্যে, গীতা ইবা যেত্তে ফরা শুরু গরি গিয়ে, বঅনে হদ্দে আঁর চরি গেইয়্যে। বছর হাবারি যিয়ান ফাইতাম মালি ইয়ান তো ইতে হাই আতাই দিয়্যে। বুইজ্জো? আঁই হনোদিন তারিদের জামাতে যাইয়েরে ডিস্টার্ব ন গরি। কোরবাইন্যা জামাতে যাইয়েরে, বরাত কদরত যাইয়েরে, তারা মলই অল আইয়েরে যে গীতা টানা শুরু গরিগিয়ে, এহন আঁরার গুনে মনে গরিবো দে আঁই কিচ্ছু ন জানি। ইয়ে চরি তো আঁর গান হাই ফেলাইয়্যে। ন মাতর কা? হনো ট্যাবলেট দিতে এত্তুন তোরা হাই ফেলাইয়্যে না? তো জোরে হঅ না। অয়। সামনের গুন ন মাতিলে বিরক্তি লাগে। বেটায় ঠান্ডা ন মারিবো। ফুল আওয়াজে হতা হইবে। তইলে হনো বিরক্তি অন না? আহা। আজিয়া আইবার সমত দেইদ্দে, ফেসবুকত দেইদ্দে মলই, ওই কুষ্টিয়ার আরামজাদা, ছুরি মাছ। ছুরি মাছ মানি লাম্বা মিক্কা দেরি। ইবা হদ্দে আঁই যুদি ফেসবুকত স্ট্যাটাস দি, এহনো 100 মাইয়াফুয়া বিয়া গরিত ফাইরগুম। আঁর ফুতত দক্ষ দু আছে যার শরীলত। সো, কাম্য তই ফুতাইন বড় কাম্য। এই যে মাতের নি। আর উগ্গুয়া ফত্তিন ফেসবুকত স্ট্যাটাস দেদ্দে, আমরা অনেক মাজার ভেঙে ফেলেছি, এখন আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা বানাইয়ুম। এডে যেন ফুয়া হাম চালাইত ফারি মতো। ইতারা ফাতল গোস্সর ফাল্লা। হতা আঁর গুনে এই ঢোকর দো ভাই। অয়, উনার কেউ হইতো নাই সারা। মাইজভান্ডার ভাঁঙি ফেলাইবো নি, এডে এক্কান বড় এক্কান কি বানাইবো? মাদ্রাসা বানাইবো। ফুয়া হাম চালাইতো। তোঁয়ারা তো সুন্নি হদু আছো দে, মিডে সুন্নি। হদে ওয়াবি মাদ্রাসার ফরা হরা আছে। এডে হরা দিস না গরা দিস হইতে না? এই ফুয়াইবা এক্কেবারে সাঁড়া সুরা ভাঁঙিয়েরে বাড়িত ফাটাইয়্যে। এই যে হঅর নি। তুই হরা হই দিবিলে দে না। বউত বড় বদনসিব, আঁরার নসিবর হরাবি। খবরদার। ভাই অল, মুরব্বি অল, উন আদার ডিস্ট্রিক্ট দে মাজার ভাঁঙি ফেলাইত্তে গিয়ে দে। ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া। অলি আল্লার শহর। ইতে মনে গরি গিয়ে দে ইয়ানও ভাঁঙি ফেলাইত্তে ফারিবো মাইজভান্ডার। বাবা মোহসেন অলিয়ত। ইতে বুঝি ন ফারে দে আঁর ফুতে। ভান্ডারির হদুয়া ফাগল আছে দে, ইতার এইল্লা বডি হডি ধরি লই, ওই মইষর ফিছুদি এক্কেবারে গলাই দিত ফারিবো দে, এইল্লা ভান্ডারির ফাগল হদুয়া আছে তো। উনর ন মাতর কা, আঁই ন বুঝির। এই। আর লিস্টত ন গেলাম দেরি। নইলে আরো কিছু নিচে আছে হতা। আপাতত হদ্দুর অ্যান্টিবায়োটিক তে শরীরটারে চাইয়ে না। বেগ্গুন জার গইত্তো। ইয়াল্লা, আঁই মিডিয়া লাগাই দি দে, ফুতাইনরে খবর লইবেল্লাই। আহা। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু অলি আল্লার নাই দে ন, ইবার লই যিবা ভাই যিবারও নাই। বড় গরি হঅ না সুবহানাল্লাহ। আনোয়ারারে আলোকিত গরি দিয়ে আঁর বাবা মোহসেন অলিয়ে। আনোয়ারারে কি গরি দিয়ে? আলোকিত গরি দিয়ে। জ্বলের না? আরে রাইতর 3টা বাজেও আশেক ফাইবে দে জিয়ারত গরের। উন ন মাতের কা? ফাত্তরত গরি ভাসি আইস্যে দে সুদূর আরব সাগরত্তুন। ফাত্তর ইয়ান এহনো আছে না? উন ন মাতের কা, আছে না? কিয়ত গরি? ফাত্তর ভাসে না? হইছে হন নি? কিন্তু মান লাহুল মওলা ফালাহুল কুল। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান ইবার আল্লাহর অলির হাতের তালুর মধ্যে চলে আসে। ঠিক নে? এডে আঁই জাহাঙ্গীর হুজুররে ইবা ভাসাইবো না? ওবা, মোহসেন অলিয়ারে ভাসাইয়্যে দে ফাত্তর। আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম গরি, বেগ্গুন আঁরে মহব্বত গরি। ও মোহসেন অলিয়া, ফাত্তর আঁরে এক্কানা হালত ভাসঅ না। ফাত্তরে হদ্দে হুজুর কর্ণফুলী হালত আঁডো না। চাইছো? এ ফাত্তরগান লইয়েরে যুদি কর্ণফুলী হালত যাই, হুজুর ফাত্তরত বইয়্যো, আতিক্কে ডিলকে ডিলকে লারায় সারায় ফরি যাইত্তারো, উগ্গো লশি দি বান্দি ফেলাও, তার মানি জানাজা ছাড়া যাইয়ুম গই দি। চাইছো? ইয়া ডাইরেক্ট জানাজা ছাড়া গলাই ফেলাইবো দে। ইয়াল্লাই বান্দি ফেলাইতো হদ্দে। আঁরে ভাসাইবো না? যিবে মওলারে রাজি গরি ফেলাইয়্যে, আল্লাহর দুনিয়া ইবাল্লাই আতর তালুত আই গিয়ে গই। কে আর এক্কানা বাড়াইত ফাইত্তে তা বাঁচিবে, জোরে হঅ। আরো জোরে হন। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইয়া ইসলাম বিয়ারি অলরে হইদ্দে, ইসলাম বিয়ারি যেগুন ইয়া ইসলাম দেখার আঁরারে, উন বেগ্গুন সেজ্জার গুয়ো, উন বেশ ধইরগে দে। এই যে হন নি? উন লাইন বাজে কি ধইরগে দে? বেশ ধইরগে দে, আঁরারে খাই ফেলাইবাল্লাই, এন্দু ফারাত খাই আইস্যে। এই যে আঁরারে খাই ফেলাইবাল্লাই কি ধইরগে দে? বেশ ধইরগে দে। খবরদার, চোক্কান খুলা রাইক্কো। এনে যিন্দি ইন্দি ফল অই ন যাইয়্যো। তোরা দুনোজন মিটিং গরদ্দে না রে। তইলে 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। অনাবাদি জাগা, এডে কিছু আছে না? বেগ্গুনে এত্ত ধুতি ফিনতো দে। এইল্লা জাগা অলরে আইয়েরে কিনাদ্দি বইস্যে বাবা শাহজালাল, একজন দুইজন ন, 360 অলি সর্দার। হশ? 300? বাঙাল ন, বেগ্গুন আল্লাহর অলি। বেগ্গুন লইয়েরে বইস্যে, ভক্ত অলল্লা হতা চলের। হতাবার্তারা হঅর বাবা শাহজালাল ইয়মনি, শাহজালাল শাহপরান রহমতুল্লাহ আলাই রইর, নাসিরুদ্দিন সিপাহসালার রহমতুল্লাহ আলাই, সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি, শাহ সুন্দর রহমতুল্লাহ আলাই সহ এভাবে অলি আল্লাহ বেগ্গুন লইয়েরে বইস্যে। মিটিং চলের না? এডে গাট্টিওয়ালা আছে না? ইসলাম দেখার দে হনে? অলি আল্লাহ। ইসলাম দেখার দে হনে? অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। সুবহানাল্লাহ ন হইলে দে। তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ। এক একজনরে এক এক জাগাত ফাটাই দিয়ে, কিয়ল্লাই? ইসলামল্লাই। দিন ইয়ান ফোঁছাই দিবাল্লাই। শাহজালাল ইয়মনি, ইয়মন মানি ইয়মনত এরি, মুজাররদি। মুজাররদি মানি বিবাহ ফইয্যন্ত ন গরে দে। আঁর নবীয়ে ডাকি হদ্দে, "ও শাহজালাল, তুই তো বউত মিন্নত গরি গো বাংলার জবিনত যাইয়েরে, এহন বিবাহ গরি ফেলঅ না।" ইয়া রাসূলুল্লাহ, এন দায়িত্ব দিয়ন দে, আইজো বাংলার ঘরে ঘরে ইসলাম ফোঁছাই ন ফারি, আর এক্কানা সময় লই, সময় লইতে লইতে বিয়ার টাইম উদ্দো গেইয়্যে গই। শুধু ইসলামল্লাই নিজে জীবন তিয়াগ দিয়ে দে, ইবার নাম বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। ফরো না। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। বউত্তুন ফরামর্শ লোয়া ফরিবো না? তো বড় গরি ফরো না। মহিমা অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। আল্লাহ আঁরারে কবুল গরক। বিরক্তি লার না? মানুষ তো ফুরাইয়ে দেইদ্দি। আইবো, আরো আইবো। আর কিছু অপেক্ষা গরেদ্দে ভাতর লাই। ইয়ান অবি হঁত্তে হইর। ইতে হদ্দে ওয়াজ যেডে যাইবো যাউক। বিড়ি, সিগারেট দুই ফাইট হাওয়া অইয়ে, এবেলে ওয়াজ বাদ দিয়েরে ভাত্তুন ধরিল। ইবা আর উগ্গা লাইনর মানুষ আছে। ইবা ফরে আইবো। ইসলাম দেহাইয়ে না? ন মাতর কা? গাট্টিওয়ালা না? গাট্টিওয়ালা না? আহা। আর উগ্গা আত তুলি হদ্দে, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অলে এন খুশি অইয়ে দে ভাই। হদ্দে ভোট হঁত্তে আইয়ে চাই, উগ্গা মারি দিতে লাগাম অই যাইবো গই। হত্তর হারামজাদা ইতে চিন্তা গর। 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব। বেনমাজি অলে একবার আসমানর লক ফাই এক বিয়ত ফাই ফানি। ইতে হদ্দে ভোট উগ্গা দিলে তো জীবনর হাম। আর জীবনর নমাজ দোয়া হারান ফরিবো। আহা। ও বা হারামজাদা, তোঁয়ারে হোয়া যাদ্দে লাইভর মাধ্যমে। হতা যিয়ান হই ইয়ানল্লাই তওবা হঅ গই, ইমান গেইয়ে গই। আর উগ্গুয়াল্লাই বলে সূর্য থিয়াই থাকে, আজিয়া 3 দিন 4 দিন অইতে সূর্য ন দেইদ্দে। ইতে হডে গেল গই হইত ফাইত্তাম ন। ইতাল্লাই সূর্য থিয়াই থাবিলে হদ্দে ইবা গিনে হডে গুলি উলি এক্কেবারে গলি গেইয়ে গই, ঠান্ডায় ফরান যার। কুফুরি ন না, ইমান আছে না গেইয়ে গই? হনো উগ্গুয়া ব্যক্তিয়ে যুদি হয় আঁল্লাই সূর্য থিয়াই থাআ ফরিবো দে, ইমান গেইয়ে গই। ইহানাতুর রসুল কুফরুন। রসুলর লই কিয়ে মস্কারি গরি একর হতা হই ইমান গেইয়ে গই। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গরি গিয়ে, ইহানাতুল উলামাউ কুফরুন। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গইল্লে বউ তালাক। এই যে ন মাতর কা? বুঝা ফরিবো। বিরক্তি লার না? এদ্দুর নিচে লামা ফইত্তো ন তো, এক্কান চেয়ারর লাই এদ্দুর নিচে লামা ন ফরে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। বাংলাদেশ ইয়ান তো উগ্গুয়া আঙ্গুলর ফেট ফান দেশ। আর ইবা গোডা অর্ধ পৃথিবী। ইবা তহনো মন্দিরত যাই, গির্জাত যাইয়েরে সইদা মারা ন ফরে। ইবা হদ্দে আঁর ডরে বাঘে আর মইষে এক কুয়ারে ফানি হাইয়ে দে। বড় গরি সুবহানাল্লাহ ন হইলে দে। ইবাত্তু চুরি গরা ন ফরে। এত বড় অর্ধ পৃথিবী শাসন গরি গিয়ে দে, জুব্বা আছিল দে উগ্গুয়া, তালি আছিল দে 12। বুইজ্জো? জুব্বা আছিল দে, তালি আছিল দে 12। আহা। ইয়াত এক ফোডা উগ্গুয়া ফাতি নেতা ভাই। উগ্গুয়া যুদি মন্ত্রী, এমপি যুদি ফোয়া ইবার হাঁদত আত দে, ইতাল্লাই আর কেউ মাতিত ফারে না? হদ্দে ফুতর ফুতাইন আত হডে তুই তো জানস। ফাইপ গাঁরিলেও টিঁয়া দিয়া ফরে দে, হদ্দে কয় ইঞ্চি গাঁরস, ইঞ্চি হিসাবে টিঁয়া দি ফেলাবি দে দি। হার টিঁয়া হাই ফেলা হদ্দে বইন ফুত। গোস্ত ছিঁড়ি ছিঁড়ি হাডি লই জাহান্নামর আগুনত মেলা মারিবো বুলি হদ্দে। ফরর হক যে ব্যক্তি জুলুম গরি গরি হাই ফেলাইয়স, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা, কোরআন শরীফর আয়াত, ওই হুজুর অলে টানি ফেলাইয়ে আঁর আগে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন, শিল্পপতি, ফইসাআলা যারা অইয়ে, কুটিপতি অল। আব্দুল মান্নান কি হদ্দে? ন মাইত্তো। ইয়াউমা লা ইয়ানফাউ মালুন, বড় বড় ফইসাআলা অলর মাল। শত কুটি, হাজার কুটি টিঁয়ার মালিক নাই নিয়ে। উনত হবরত উনত্তুন ফুসার আসার লইতো ন, ডাইরেক্ট দোজখত লই যাইবো গই দে। তোঁয়ারা মনে গরো দে বেহেস্তত যাইবো গই। এই আশা ন গরিবো, ওয়ালা বানুন, ইতার ফোয়াছা হনো কাজে আসবে না। শিল্পপতির ছেলে মেয়েও কুনু কাজে আসবে না, ওর মাল দৌলতও কুনু কাজে আসবে না। কিয়া? টাকাগুন হারামের। ফইসাআলা উগ্গা এন অইত ফারে না ভাই। বড় উগ্গা শৈল মাছ, অলি মাছ এরি। আর ন মাতর কা? কি মাছ? অলি মাছ, বোয়াল মাছ। ইবা বড় অইবার লাই বউত ছোড ছোড মাছরে খাই ফেলা ফরে। অইছে না বুঝে? ঠিক, ঠিক। ফইসাআলা এনে ন তো। ওই ভাই বড় হুজুরে হই দে না, আঁরে যে ন চিনিতে মেডির তলে। এইসো। উরে ন। বুঝাই ন ফারির আঁর ফুতাইনরে। আঁরে যে ন চিনিতে মেডির তলে। তার মানে উরে নাই। এইসো। তলে। বুঝাই দি ইয়ান। তইলে বুঝিলে ফেলাইলে তো অই গিয়ে গই, ন বুঝিলে বরবাদ অই গিয়ে, জীবন মার্ডার। ভাই অল, মুরব্বি অল, নামাজ, রোজা, হজ, জাকাত, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, জুব্বা, জাকাত দন, ফিতরা দন, সদকা দন, এগুন বেগ্গুন আমল। ইমান অইলদে জানত্তুন বেশি নুরুন নবীরে মহব্বত গরন। সুবহানাল্লাহ। যে ব্যক্তি রসুল ছাড়ি দিয়ে, ইতার বেগ্গুন গিয়ে গই। ন মাতর কা? যে ব্যক্তি নুরুন নবীরে ছাড়ি দিয়ে, এগুন বেগ্গুন। হদ্দে হুজুর, নুরুন নবীরে ছাড়িল কডে? তো ন ছাড়িলি কডে? লিল্লাহি তকবির, আল্লাহু আকবার হলি। তো নারায়ে রিসালত, ইয়া রাসূলুল্লাহ ইবা কডে গেল গই? তুই ন ছাড়লি দে কেনে বুঝিলাম, তুই তো ছাড়ি দিয়স। অইছে হ। নারায়ে তকবির হলি দে না, আল্লাহু আকবার। নারায়ে রিসালত হইয়ে না? লিল্লাহি তকবির, আল্লাহু আকবার। লিন নবিয়্যির রিসালত, ইয়া রাসূলুল্লাহ হইয়ে না? তো হ। তোর দাড়ি টুপির হনো দাম নাই তো। এদুয়া বাত্তি এডে লাগাইয়ে দে। মেইন লাইনত্তুন যদি লাইনান ছুড়ি দে, বেগ্গুন আঁধার ন? এহন হতক্কন একবারে ন জ্বলিলে বেগ্গুন ফুরা বেকার অই গিয়ে। ঠিক আছে, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবার আঁই খুব সাজাইন্নে। ভিতরত্তুন যদি নুরুন নবীরে হাড়ি দ, ছাড়ি দ, এগুন বেক আঁধার অই গিয়ে তো। ঠিক। এই যে কও না। ওবা মুরব্বি, এডে সামনে আইয়ো, জাগা আছে। সালাতুন ইয়া। এই মুরব্বিরে যাইবার জাগা দও। এ বাবা, ইন্দি সরো, ইন্দি বইয়ো। চেয়ারত এক সাইডে বও, ইন্দি বইয়ো, আঁর সামনে বইয়ো। অনরা আইস্যোন দে গম লাগের। অনরারে দেখি ভালা লাগের। আরো কয়েকজন ফিছদি থিয়াইল, ইন্দা আইস্যো, চেয়ার সামনে কিছু আছিল। এডে এশারর নামাজ অই গিয়ে, ভাই, ইবা ঝামেলাত ফরা ফইত্তো ন। এই শীতকাইল্যা হনে ফানিত লামাইবো। এনে বই যো, বই যো, বই যো। এহন ভাতর টাইম ভাই। জিনিস ইবা অই গিয়ে গই। তোঁয়ারা ডরায় হনো হুজুরে এশারর নামাজ ফরার নি হনো। এই ঝামেলাত বাজাইতাম ন ভাই। ইবা অই গিয়ে গই। ইবা অই গিয়ে, নিশ্চিত থাইত ফারিবা। বইয়ো ইন্দি। বইয়ো। মারহাবা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম সালামুন ইয়া হাবিবাল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে দামি গরক। জীবনর গুনাহ মাফ গরক। আজি আঁরা বড় হইলে। আঁরা শেষ জমানার নবীর, আঁর নুরুন নবীর যে উম্মত অইত ফারগি। আঁরা বর বর খুয়াইল্যে। আঁরা যে আওলাদে রসুলরে ভালোবাসনর দলত ফরি গেই গই। আঁরা বর বর খুয়াইল্যে, আঁরার নসিবে যে হুজুরে গৌসে পাক জইট্যে। আঁরা বর বর খুয়াইল্যে, ছিয়া সিত্তার ইমাম অল এবং ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি আঁরার নসিবত যে জইট্যে সুন্নি অলর। ঠিক নে? আঁরা বড় ভাইগ্যইত্যে, আঁরার নসিবে খাজা গরিবে নওয়াজ নসিবে ধইরগি। আঁরা বড় ভাইগ্যইত্যে, গৌসুল আজম মাইজভান্ডারি আঁরার নসিবত ধইট্যে। আঁরা বড় বর খুয়াইল্যে, আঁরার নসিবর মইধ্যে শাহেনশাহে সিরকোট আঁরার নসিবে জইট্যে। কি ঠিক নে? বাতেল অলত্তু অলি আছে না? বেগ্গুন বলি। পেট্রোল। আঁরাত্তুন হায় গেঁডিরে মোটা গরি। চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, মাজারত যন বেদাত, জুলুসত যন বেদাত। বেগ্গুন বেদাত। ওরসত মুইষ লই যন বেদাত, ছঅল লই যন বেদাত, গরু লই যন বেদাত, মাজারত ওরসত গরু লই যন বেদাত, মুইষ লই যন বেদাত। বেগ্গুন বেদাত হই ফেলাইলি দে না ফুতর ফুত। মুর্শিদপুর দরবার শরীফত্তুন মাজারগান ভাঙিয়েরে গরু চুরি গরি লই আলি, মইষ লই আলি, গরু লই আলি, ছঅল লই আলি, ডেকচিগো লই আলি। এত্তর টইনল যে তুই মতন ফেট ডুলাই ডুলাই যে টইন্নুন লই আলি, গিরিল্লান যে লই আলি, আনিয়েরে যে এগুন বিক্রি গরি হাইয়েরে ফুয়া যে জনম দিয়স, বউঅরে ফুয়া সাপ্লাই দিয়স, ইবা শুদ্ধ ন অশুদ্ধ? এ ফুতাইনে ট্যাবলেট হাইয়ে। উনর আবাজ ন অয়, জোরে হঅ, শুদ্ধ ন অশুদ্ধ? এইয়ান বুঝাই দঅ ফুতাইন। হবি দে হুজুর, তোঁয়ার হতা মিছ অইয়ে, ইয়ান হঅ চাই। হে মুর্শিদপুর দরবারত্তুন আইন্যে না ন আনে? ন আনিলে হইলে তোরাও মোনাফেক। ডেকচি উদ্দা লই আইস্যে। হা হা। তই ন আন বেদাত হইলে আনন হইলে জায়েজ। আইস্যে ন মাতর কা? অবুক, আঁই একদিন মাইজভান্ডার মাহফিলত্তুন এডে গেইয়ি দে ভান্ডার শরীফ। ও বাজান, হজরত কেবলা এক্কান আঁরারে কবুল গরিগো। অবুক, হজরত কেবলারে কেনে বাজান ডাইলাম, ওয়াবি ফারা গরম ভাত মাইনষে কুত্তইল্যা ফল ন। এ ফুতাইন যে ফল অই গিয়ে গই। অবুক, জাহাঙ্গীর হুজুরে কেনে হজরত কেবলারে বাজান ডাকিল? ফেট্টুয়া যেত্তে গাড়িত উইট্যে মতম। অটো রিক্সা যেত্তে ফেট্টুয়া মতম উইট্যে, ওই অটোয়ালারে হদ্দে, "বাবা থামো।" ইবা কি তার মার নেক লাগে না? আঁই ডাইলাম দে বেদাত হলি। ইয়ে তুই হলি দে বাবা থামো। ইবা কি তার মার জামাই নে? ওই সো। আঁরগান বেহল অইল, তারগান কেন হল অই গেল গই? বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? এই সো। আঁই কি বেতাল হইলাম দে না হতা? আঁই উগ্গা আল্লার বন্ধু, অলি আল্লাহ মানে কার বন্ধু? আল্লার বন্ধুরে বাজান হইতে তোত্তে বেদাত লাইগ্যে, বাদে মাইনষে কুত্তার নান ফল অই গেইস গই। ইয়ে তুই কি রদে? আইয়ো, বাবা একটু এদিকে যাও। তোর বাফের কেতা ফুরিও ফুতর ফুতাইন। আঁর লয় না মস্কারি গরো দে। আগুন জ্বালাইতে তুই জ্বালাইয়স, আঁই বালতি লই ফানি মাইত্তাম যাইতে আঁরে বাজাই দে দে। আল্লাহ এরকম ফেট্টুয়া বাঁদর অলত্তুন, জেনাখোর অলত্তুন আঁরারে হেফাজত গরক। আমিন। মাজার ভাঙি ফেলাইতো, মাজার বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন নবী বেদাত। ওস্তাদ এরি, মা বাফ এরি। ইদে ফরবে এক্কানা মা বাফর কদম ধরি সালাম ন গরে? উন ন মাতর কা? শিরিক! এই চ। মতমে ফেট্টুয়া হই ফেলিল দে। শিরিক! মা বাফরে কির কি দে? ওস্তাদ অলরে সালাম গর কি দে, মা বাফরে সালাম গর কি দে, মুরব্বিরে সালাম গর কি দে? কি হই দে? কে শিরিক কে হইয়স? হত উই তুলিস দে। কি অইয়স দে? উট অইয়স দে, শিরিক অইয়্যে দে। তে এডে অনরারে আনোয়ারা জ্বালা লইক্কে দে ইতে উইতর না চিতর? উইতর। তে উইতর ভাত এগুন এই ফুতে খার কেনে? ইবা শিরিক ন? এগুন লই হডে যাইতাম? উন ন মাতর কা? ইক্কিনি গরি মা বাফরে সালাম গর কি দে শিরিক হলি। অথচ আঁই 20গো দলিল এডে লেখাইন্যা আছে, 20গো। মা বাফরে সালাম গরন, ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো কইয়ে দে ন, চুমা দিতো কইয়ে দে। সুবহানাল্লাহ। আঁর নবীর সাহাবি কদে, ইয়া রাসূলুল্লাহ, আঁরা জান্নাত কেনে ফাইয়ুম? আঁর নবী কদে, জান্নাতর চৌড়ত চুমা দিবা না? কদে, ইয়া রাসূলুল্লাহ, দিয়ুম তো। কদে, যাইয়েরে মা বাফর কদমত যাই চুমা দি আইয়ো গই। তোঁয়ারা জান্নাতর চৌড়ত চুমা অই গিয়ে গই। বিরক্তি লার না? হা হা। তইলে আঁরা সুন্নি অল বড় আদব ওয়ালা। আঁরা সুন্নি অল আদব ওয়ালা, আঁরাত্তে বেক আছে। মা বাফরে সালাম গরন, কদমবুসি গরন, মুরুব্বি অলরে গরন, আল্লাহর অলিরে গরন, এগুন আঁরা সুন্নি অলত্তে আছে। এ ফুতানিত্তে নাই দিয়েলে বেয়াদব বেশি। শিরিক, বেদাত, শিরিক, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, ওরস বেদাত, জুলুস উজ্জাপন বেদাত। উজুর, দাত আছে দে কি? কদে মাথা আঁচাই ফেলা গই। ডাব্বা মালা অই যা গই। সাথে কি তুয়াই লইয়ে? চুল উডিলে যেন খোদার গজব লামে। হাতিক্কে দুই চাইরগো ইতারা ডাব্বা মালা গুসুল গইত্তো লামে দে যেন ফইরের নারিকুল বাঁশর ফান। কতর মুসিবতত ফেলাইলাম লে যারে। এদু ওয়াজর মইধ্যে ইয়ান ফেলাই দে না তুই তুয়াইতে। কতর মুসিবত। আঁরা বলে বেগ্গুন বেদাত গরি দে। তে তুই দাত কি গরলি? এত্ত বড় উগ্গা কোরআন শরীফ, যিবারে ফাআরে ফর্বতে ন গছে। 30 ফারা কোরআন শরীফ ডাগর লাকি, হঅরগান তুলি ফোয়ারে হাম বানাই দিলি দে। ইয়ান কেনে জায়েজ মনে গরলি? হনো মলইয়ে ফতোয়া দিয়ে না তারার গুনে? ন মাতর কা? উনারা কই দে। ফোয়া দি দে ফরাইবার লাই গরর দে কি? এক্কান নবীর বাগান ফতিষ্ঠান। এহন উগ্গা মা বাফে ফোয়া দিতে ফইয্যন্ত ডরার মাদ্রাসাত। একমাত্র এই তারার কারণে, এই কওমে লুত এগুনর কারণে। ঠিক না? বড় আফসোস আঁরা। ইয়াল্লা আঁরা সুন্নি ফরিবারত জন্মগ্রহণ গরিত্তার গি দে, আঁরা অইলাম বড় ভাগ্য, আঁরা শেরে বাংলার সৈনিক। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। ইবে যেত্তে লেঙ্কুনত্তুন হডে আইস্যে বাঁশখালী, লেঙ্কুনত্তুন এই বাংলার চট্টলার জবিনত বাঁশখালী যেত্তে গেইয়্যে এক্কান জাগাত, হুজুরে কদ্দে আঁই থাই যাইবার লাই নু আঁই, আঁই আফ্রিকা যাই মসজিদ বান্দি। এ রেঙ্গুনর মইধ্যে মসজিদ বান্দি। বাংলার জবিনত আইস্যি দে মরা ইমানরে জেঁয়াতা গরিবার লাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই। ওবা আঁরে যেত্তে অনর বাঁশখালীত আইন্যন, আঁই বই থাইবার লাই নু আঁই, এক্কান মজলিস গরো। ন মাতর কা? এক্কান মাহফিলর আয়োজন গরো। মুরুব্বি অল বেগ্গুন আইস্যে না? ন মাতর কা? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন বলে হুজুরর চেহারা উজু চাই লইয়্যে। দরুদ শরীফ, দরুদ শরীফ ন ফরের। হ্যাঁ, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি তো আওলাদে রসুল। হায়রে, এগুন দাড়ি টুপি তো বেগ্গুন ঠিক আছে, ভিতরে তো ইমান খাই ফেলাইয়্যে। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক বেগ্গুন তো কি আছে? ভিতরর ইমান খাই ফেলাইয়্যে। তহন হুজুর কেবলা সিদ্ধান্ত লইল দে, এগুনর লাই জামিয়াও লাইবো, খানকাও লাইবো, দাওয়াতে খায়রও লাইবো, জুলুসও লাগিবো। উচ্চ স্বরে কও, সুবহানাল্লাহ। নইলে এগুন বেগ্গুনর ইমান মারি ফেলাইবো। ওবা কও না। এ আওলাদে রসুল ন আইলে আঁরার ইমান হডে যাইতো, আঁরা হডে যাইতাম, আত্তা ফাত্তা ন থাইকতাম। ঠিক নে? বড় গরি কও না, ঠিক নে? আঁরা এক্কানা মাজারে চুমা দিলে বেদাত কর। ইয়া তারার হত্তর হুজুর অল শুধু চুমা ফাটি। ফোয়া ফাইলেও চুমা দের, মাইয়াফোয়া ফাইলেও চুমা দের। আর উগ্গা এদিন আত তুলি বুঝাই দের দে। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো তো, এসো। হারা কত্তর মস্কারি স্যার এগুন। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো। আত তুলে ফেলার দে। ইতারে যেন জিবরাইলে জান্নাতের কন্ট্রাক্টরি দিয়ে। জান্নাতের টিকিট কে কে পেয়েছেন হাত তুলো। 2 দিন ফরে মোবাইলত দেই দে, যিবা জান্নাতের টিকিট বেচি দিবে, মাইয়াফোয়া উগ্গা লইয়েরে ভাই, দুনোজনর উরে নিচর কাফর নাই, হাম চলের। জাহাঙ্গীর হুজুর, ইবা হালিয়ে জান্নাতে টিকিট বেইচ্চে দে হুজুর ইবা ন? আঁই হইদে, আঁই হইদে টিকিট ইতে আরেক্কান অইন্য জগতর হাডি ফেলাইয়ে দে এরি। তোরারে ইয়ান দিয়েরে, ইতে জগত আরেগ্গুয়া টিকিট হাডি ফেলাইয়ে দে। কিয়রে গাইল দিই নে? তোরার জিনিস তোরারে দেখাই দিদ্দে। হা হা। কবরত ফেরেস্তা যেগুন লাইক্কে, গিলাজুন শিদাদুন মালাইকা। কট্টর মেজাজের ফেরেস্তা, মাথা গরম ওয়ালা ফেরেস্তা, কদুয়া কবরত লাইক্কে। এ জান্নাতের টিকিট বেইচ্চে দে ইতারারে হইদ্দে। ফাট্টা কদুয়া দোজগত্তুন বলে লাল গরি গরি আনি ফিছদির বারান্দা বেড়াই বেড়াই। উন ন বুঝের? সেঁক দিবো দে, তুই আর টিকিট বেচিবি নে, তোরে এই কন্ট্রাক্টরি দিয়ে কনে? আঁর হতা এক্কানা বেতাল মিক্কা লাইত ফারে। ইতেত্তে জান্নাত ফাইতে কিয়ামত হাশর নশর ন অইবো। ইতে বেচের দে বলে জান্নাতের টিকিট। জান্নাতের টিকিট যদি কেউ দেহাইত ফারে, জান্নাতের ফথ যদি কেউ দেহাইত ফারে, ইবা একমাত্র আশেকে রসুল সুন্নি অলে দেহাইত ফারিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। কি ভুলর ফাল্লা? জান্নাতের রাস্তা যদি কেউ দেহাইত ফারে, ইবা সুন্নি আলেম অল, আশেকে রসুল আলেম অলে দেহাইবো দে। শেরে বাংলা শাহ হুজুর, যে আশেকের আত ধইরগে, হদ্দে ধইরগে না ধইরগি, আঁর লাই তুই ফল অইয়স দে না, হদ্দে অয়, হদ্দে তুই আঁর লাই ফল অইয়স, আঁই নুরুন নবীর লাই ফাগল অই। তো তোত্তে কি লাদ্দে? হদ্দে আঁত্তে কিচ্ছু ন লার, মদিনাওয়ালারে লাদ্দে। তইলে হদ্দে চোখ বন্ধ গর, চোখ বন্ধ গরি দেখের দে, আটাজারিত্তুন ডাইরেক্ট মদিনা দেখের। বড় গরি হঅ। ওনারা সুন্নি অলে দেখাইত ফাইরগম দে। তোরা ফাত্তি ন। ইয়ান হতা ঠিক অইয়ে। খারাপ ন অয়, চোগত বিমারি আইস্যে। জবান নষ্ট অই গিয়ে গই। আল্লায় বুঝিবার তৌফিক দঅক। ভালা ভালা ড্যান্সার অলে হার মারি গিয়ে বারা। দুর্গা পূজাত মলই অলে নাইচ্যে দে এত্তর ফেট্টো। মাইয়াফুয়াত্তুন ইতার কেঁইল গুরানি আরো মজবুত, ইতারে ন দেখে ফাল্লা। ফেট্টো অইবো দেইক্কোন না? অবো কিতে জোয়ান কালে হইল্লা আছিল হনে হইবো বেডা। ইতে বুড়াতি কালে তার যে পজিশন। তোঁয়ারা হইত ফাইত্তা ন, তোঁয়ারা তো চ্যাপ্টা অইবা নাই ফাল্লা। গুরা, ইতারা তো আতে ঠেঙ্গে উয়ারা টানা দে। ইতারা হইত ফারিবো, তোঁয়ারা ফাইত্তা ন। হ্যাঁ, ইতারা ইবে আতে ন ফাইল্লে ঠেঙ্গে অইলে কভার লইবো ইতে। তো, হবাই ফেট্টো, মতম। মো? ন মাতর কা মো? এ থমিবো ভাই। আরে বাপ রে বাপ। মাইয়াফুয়া সামনেত্তুন, ইতিক্কেত্তুন, নিচেত্তুন ঘুরাইয়েরে তুলের দে নাচিবে। ও ভাই, এ দুর্গা পূজা ন আইলে বুঝাইত ন ফাইত্তাম, এ ধর্ম বিয়ারি অলর কাণ্ড। তোরা না জান্নাতের টিকিট বেচর দে। হ্যাঁ, তোরা না জান্নাতের টিকিট বেচর দে, ফেট্টো। ফাতল গোস্সর ফাল্লা। ট্যাবলেট হনে হনে খাইয়ে আত তুল চাই। ওই সইতে বেতালে তুলি ফেলি। কি রে ওডা? তোর বউ আদে এনে গাইল ন দে। দরুদ শরীফ পড়ো, মদিনার কানেকশন অক। সালাতুন ইয়া।